안녕하세요. 안녕하세요. 가필라입니다. 오랜만에, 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 오랜만에 MP5 요로드마이크 가지고 왔는데요. 오늘 찍어볼 영상은 여러분들이 굉장히, 굉장히, 굉장히 많이 요청을 해주셨던 긍정 단어 반복 ASMR입니다. 제가 몇 년 전, 1년 전인가 2년 전에 긍정 ASMR을 올린 적이 있었어요. 그때 새벽 4시에 막 촬영을 했었는데, 자려고 누워있다가 갑자기 미리 오는 거예요. 이거 찍어야겠다. 자리를 막 타고 일어나서 갑자기 촬영을 했었거든요. 근데 되게 많은 힘이 된 것 같더라고요. 여러분들에게. 그래서 이번에 또, 그때보다 발전한 가필라가 됐으니까, 가필라가 더 긍정적이었으니까, 더 강한 에너지를 드리기 위해서 긍정 ASMR을 다시 들고 왔습니다. 이번에는 좀, 어, 팅글을 많이 쭉 드리고 싶고, 또 그 긍정 단어에 좀, 집중하고 싶어서, 어, 차분하게 보려고 노력할 거고요. 그리고 시각적 팅글은 없을 것 같아요. 그러니까 손 감고, 그려도 될 것 같아요. 어, 이 영상을 끝까지 보시고, 또는 좋아요를 누르시거나, 댓글을 달아주시면은, 기분이 무조건 좋아지실 거예요. 그렇게 되도록 제가 마법을 걸어놓겠습니다. 수리수리 마수리, 얏! 여러분들은 마법에 걸리셨어요. 이제 제가 말하는 대로, 속으로 무조건 따라하셔야 돼요. 어떤 의심도 가지시면 안 되고요. 아닌 것 같은데, 이런 생각도 가지시면 안 되고요. 무조건, 내 눈을 바라봐, 넌 건강해지고, 내 눈을 바라봐, 넌 살도 빠지고, 그 느낌으로, 제 신자가 되셔서, 지금부터 제가 하는 말은 낫다라고, 남았다고 생각하셔야 돼요. 알겠죠? 일단, 좀 선택의 후회를 하시는 분들이 있다면, 이 얘기를 해드리고 싶어요. 무조건, 그때 한 선택은 100% 최선의 결정이었을 거고요. 그 상황과 그 내 생각과 모든 환경에서, 그 선택이 어쩔 수 없이 100% 그것밖에 없었을 거라고 생각하고, 난 최선을 다했어! 라고 생각을 합시다. 제가 최근에 후회된 일이 있었는데, 이 생각을 해서 좀 마음이 괜찮아졌거든요. 그래서 1번은, 난 최선을 다했어! 지금부터 따라합시다. 난 최선을 다했어! 심호흡을 한번 해주고, 난 최선을 다했어! 난 최선을 다했어! 그 다음, 난 강해! 이정도로, 무너질 내가 아니야! 난 약하지 않아! 난 강해! 난 강해! 난 강해! 난 강해! 난 강해! 베리 스트록! I'm very strong! 난 강해! 난 강해! 난 조강해! 난 조절정 강해! 난 강하다고! 넌 강해! 난 강해! 난 강하다고! 난 이겨낼 수 있어! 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 그다음 난 최고야 그다음에 난 아무것도 무섭지가 않아 난 무섭지 않아 난 무섭지 않아 난 무섭게 할 수 있는 건 아무것도 없어 아무것도 없다고 아무것도 없다고 자신있어 자신있어 여기에 핑계해보세요 자신있어 난 자신있어 난 자신감이 넘쳐 난 너무 자신있는데 너무 자신있는데 완전 자신있는데 너무 자신있는데 완전 자신있는데 내가 완전 자신있는데 어쩔건데 죄송합니다 난 너무 자신있어 난 잘해낼 자신있어 난 나를 믿어 난 내가 해낼 수 있다고 믿어 난 내가 해낼 수 있다고 믿어 난 나를 믿어 난 나를 믿어 난 나를 믿어 믿어요 이거 아니구요 이제는 약간 아방수 모드로 돼가지고 난 너무 귀여워 난 너무 귀여워 난 너무 귀여운걸 나 살쪘다고 귀여운데 괜찮잖아 실수했다고 귀여운데 한번만 봐줘 한번만 봐줘 귀엽잖아 나 귀엽잖아 나 귀여우니까 한번만 봐줘 나 귀여우니까 괜찮아 나 귀여우니까 괜찮아 나 귀여우니까 괜찮아 나 귀여우니까 괜찮아 우울과 우웅은 한 끗짜리입니다 그냥 우웅해서 귀여워지십시오 우웅 난 귀여워 난 너무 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 사랑스러워 난 너무 사랑스러워 난 너무 사랑스러워 머리부터 발끝 끝이 된 난 너무 사랑스러워 난 너무 사랑스러워 난 너무 사랑스러워 난 김정국이야 난 김정국이야 난 너무 사랑스러워 난 너무 사랑스러워 I'm lovey, lovey girl 사랑스러워, 사랑스러워 난 너무 사랑스러워 머리부터 발끝까지 다 사랑스러워 난 너무 사랑스러워 그 다음에 방수 못하니까 난 왜 이렇게 기운이 좋지 난 왜 이렇게 기운이 좋지 난 왜 다 잘 되지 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 난 왜 이렇게 운이 좋지 난 왜 이렇게 운이 좋지 왜 다 잘 되지 나는 난 왜 이렇게 운이 좋을까 난 너무 운이 좋아 난 너무 운이 좋아 나는 운이 좋았지 나는 운이 좋았지 난 너무 운이 좋아 난 너무 운이 좋아 난 너무 운이 좋아 난 너무 운이 좋아 그래서 난 행운할 난 역시 행운할 난 역시 행운하여 난 역시 행운하여 난 역시 행운하여 I'm lucky girl 난 너무 행운이 많아 난 왜 이렇게 행운이 많을까 난 왜 이렇게 운이 좋을까 난 행운하여 난 행운하라고 모든 행운은 나에게로 온다 나에게로 오래 난 그래서 너무 즐거워 난 너무 즐거워 난 너무 즐거워 난 너무 즐거워 춤추고 싶어 지금 자고 싶지 않아 일어나서 춤추고 싶어 심정이야 너무 신난다고 너무 행복하다고 너무 즐겁다고 너무 신나 너무 신나고 너무 행복하고 너무 즐거워 일어나서 댄스 accessible 싶은 심정이야 일어나서 막 소리 지르고 뛰어다니지 싶어 너무 신나 미쳐버리겠어 너무 신나 너무 즐거워 내 인생 아нorph 행복해 난 너무너무너무 행복해 너무 행복해 너무 신나 난 내가 원하는 건 다 가질 수 있을 거야 난 내가 원하는 건 다 가질 수 있을 거야 난 내가 원하는 건 다 가질 수 있어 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 나, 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 저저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 저 난 절대 오해하지 않을 거야. 난 절대 오해하지 않을 거야. 내가 하는 선택은 모두 현명한 선택이고, 내 앞길에 도움이 되는 선택이야. 난 절대 오해하지 않을 거야. 난 절대 오해하지 않을 거야. 내가 하는 선택은 너무너무너무 모두 비련적으로 내 인생에 필요한 선택이고, 난 이것을 절대로 오해하지 않을 거고, 난 그걸 믿을 거야. 이번에는 조금 잘된 느낌, 조금 모른스러운 병원 느낌을 제가 좋아하는 걸 적어놨는데요. 내게 필요한 것들은 반드시 내게 온다. 만약 오지 않는다면 내게 오지 않아도 상관없는 것들이다. 내게 필요한 것들은 반드시 온다. 만약 오지 않는다면 내게 오지 않아도 상관없는 것들이다. 내게 필요한 것들은 반드시 온다. 만약 오지 않는다면 내게 오지 않아도 상관없는 것들이다. 그러니 아둥바둥 하지 말자. 그러니 아둥바둥 하지 말자. 그러니 아둥바둥 하지 말자. 기분이 계속 안 좋으면 사실은 내 손에다 별거 아니다. 기분이 계속 안 좋으면 내 손에다 사실 별거 아니다. 아무것도 아니다. 자고 일어나면 다 괜찮아질 거야. 난 그걸 믿어. 난 믿어. 믿어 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 믿어. 좀 뻔한 버전. 약간 화난 버전. 내가 너무 잘라서 질투하네. 내가 너무 잘나서 질투하나 보다 이게 다 내가 너무 잘난 탓이지 내가 너무 잘나가지고 질투하네 시샘하네 내가 너무 잘나서 그래 내가 너무 귀여워서 그래 내가 너무 멋있어서 그래 내가 너무 똑똑해서 그래 그래서 날 질투하는거야 날 시샘하는거야 날 질투하는거야 정말 고기가 앉아있어 그러다가 빨리 죽을걸 저렇게 저렇게 살다가 어차피 빨리 죽을걸 어차피 저렇게 살다가 평생 저렇게 살걸 어차피 저렇게 평생 살걸 평생 불행할걸 난 근데 행복해야지 난 신경도 안써야지 나는 행복해야지 나는 평생 행복해야지 근데 걔는 저렇게 평생 불쌍하게 살겠지 난 평생 행복해야지 난 건강하게 오래오래 행복하게 살아야지 멋있게 죄송해요 내가 너무 몰입했나봐요 그 다음에 그럴 수도 있지 그럴 수도 있지 사람이 실수할수도 있지 그럴 수도 있지 그럴 수도 있지 사람이 실수할 수도 있지 내가 로봇이냐 내가 AI냐 내가 로봇이냐 내가 AI냐 그럼 인공지능 쓰지 나를 왜 쓰는데 나를 왜 쓰는데 내가 로봇이냐고 난 사람인데 내가 AI냐고 사람이 실수할 수도 있지 그럴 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 수도 있지 정말 힘들 때 듣는 노래인데요. 이거는 제가 제 친구들한테도 엄청 자주 얘기하는 말인데 카필러의 누계의 문 이론입니다. 이 노래를 듣고 영감을 받은 생각인데요. 세상에는 무조건 누계의 문이 있어요. 하나의 문이 열리면 무조건 하나의 문이 닫히고요. 하나의 문이 닫히면 무조건 하나의 문이 열려요. 이게 무슨 뜻이냐면 내가 만약에 남자친구랑 헤어졌어. 근데 그 문을 꽉 닫지 않고 약간 열어놔요. 내가 마음 정리를 안 하고 미련을 남겨두면 문 열어놓잖아요. 그러면 다른 문이 열리지 않아요. 그 문을 꽉 닫으면 또 다른 문이 무조건 열려요. 그리고 남자친구 말고 다른 걸로 예를 들자면 내가 만약에 중요한 시험을 떨어졌어요. 근데 그 체험을 내가 최선을 잘했다고 생각하고 깔끔하게 보기를 해요. 그렇거나 아니면 확 열어질 거예요. 다시 난 열심히 할 거야. 이런 식으로 꽉 깔끔하게 문을 닫고 열어야 된다고 생각해요. 그래야 다른 문이 열리거나 닫힐 준비를 할 수 있거든요. 그래서 저는 친구와의 별, 아무래도 친구와의 별 힘든 일들이 있을 때 이 두 개의 문을 무조건 생각하고 내 미련이 없도록 끝까지 노력한 다음에 그 문을 꽉 닫는 편입니다. 그렇게 살면요. 무조건 다른 문이 열려요. 이거는 제가 진짜 너무 많이 닫고 있어요. 정말로. 그래서 제가 자신있게 말씀드릴 수 있답니다. 그래서 여러분도 힘든 일이 있다면 문을 꽉 닫아보세요. 그럼 다른 문이 활짝 열릴 거랍니다. 그런 의미로 두 개의 문이라는 노래의 가사를 읽어드릴게요. 누가 온다는 것은 떠난다는 걸 의미하죠. 또 누가 떠난다는 것은 누가 온다는 걸 바라는 거죠. 그러니 사랑해도 너무 좋아할 필요 없고 또 역시 헤어졌다 해도 너무 아파할 필요는 없는 거죠. 해가 뜬다는 것은 해가 질 거란 말이죠. 해가 뜨면 반드시 해가 지듯이 사랑이란 건 언제나 꼭 반드시 끝이죠. 인정하기 싫지만 사실이죠. 너무나도 엄연한 잘난 못난 모든 사람들에게 똑같이 나눠주는 웃음과 눈물의 잔치 삶은 돌아가는 근술의 바퀴 많은 사연들이 다 하나같이 시작하면 다 끝이지 바퀴가 꼭 돌아가듯이 올라가면 또 내려가고 내려갔다 또 올라오지 한쪽 문이 닫히는 순간 다른 쪽 문이 열리기에 마음속에도 두 개의 문을 만들어두면 살아가기에 더 좋은 거죠. 사는 게 답답해요. 그럼 고개를 살짝 돌려서 다른 쪽 문을 열어봐요. 신은 우리에게 힘들어도 살아갈 수 있도록 두 개의 문을 주셨고 그랬기에 절대로 동시에 두 문을 잠그지 않으며 한쪽 문을 바라보며 끝없이 슬퍼하는 사람은 다른 쪽 문이 열리는 걸 절대 보지 못합니다. 누가 또 내게 다가올지 뭐가 또 나를 기다리고 있는지 행복하고 또 아프겠지 하지만 그 모든 걸 웃으며 받아들여야지 누가 온다는 것은 떠난다는 걸 의미하죠. 또 누가 떠난다는 것은 누가 온다는 걸 말하는 거죠. 그러니 사랑해도 너무 좋아할 필요는 없고 또 역시 해려졌다 해도 너무 아파할 필요는 없는 거죠. 제가 진짜 좋아하는 노래예요. 힘들 때의 노래 하루 종일 한 곡 무한 반복 재생 재생한 적도 있어요. 이제 담대 여러분들을 위해 깔끔한 사랑의 속삭임을 해드리겠습니다. 사랑해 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 바쁘니까요 사랑해 사랑해 저를 너무너무 사랑해 너를 너무너무너무너무 사랑해 너를 너무 사랑해 너를 너무 사랑해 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 잘자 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 고자 잘자 잘자고 아침에 일어나면 기분이 좋아질거야 잘자 잘자 굿나잇 굿나잇 사랑해 잘자 행복해 좋은 꿈꿔 좋은 꿈꿔 잘자 잘자 행복해 잘자 좋은 꿈꿔 안녕 오늘 내가 했던 못한 말 진심으로 진심으로 하는 말이야 알겠지 안녕 잘자 잘자 여러분 잘자 여러분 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 잘자요 행복하세요 안녕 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 현 utos нем 은 감정을 난 생각했town 앟는 pse Ок